자, 오늘 정말 이 경기 내내 계속 좀 팽팽한 느낌이 이어지고 있어요. 막판까지도. 시간을 보내고 찔러줬어요. 최부경에게 다시 빼줍니다. 김선영 던집니다. 석점. 김선영 들어가요. 김선영의 석점. 69대 65. 이렇게 되면 넉점 차. 사실 조금 먼 상태인데 해결을 해줬어요. 예. 지금 하나 야. 3점 한 잔은 무지무지 크거든요. 그렇죠. 자, 김선영의 이 석점. 넉점 차. 남아있는 시간이 1분 4초 정도인데 본인도 이걸 넣고 상당히 지금 표정이 자, 이제 넉점 차에서 1분여가 남았고요. 굉장히 중요한 상황이 됐는데 자, 지금 휘슬이 울립니다. 자, 최부영 네. 자, 최부경이 이렇게 하면 개인 반칙이 9개째가 됐고요. 이제는 자, 팀 반칙에 걸리게 된 SK입니다. 골 밑에 있는 심판이 미리 좀 불러줬어야 돼요. 템포가 늦었다. 58.9초 차바위 빅터. 맞아요. 다시 두 손으로 밀었단 파울. 이렇게 되면 팀 반칙이에요. 팀 파울. 그리고 김민수는 개인 반칙이 5개째. 나오고 프리디로 주고. 네. 김민수는 파울 아웃. 지금은요. 이게 잡는 수가 두 손으로 밀었기 때문에 그러도 얘기할 게 하나도 있어요. 자, 이래서 김민수가 파울로 코트를 떠나게 됐고요. 자, 이제 전자랜드 자유투로 이어질 텐데 누누이 짚어주셨던 것처럼 오늘 전자랜드 팀 전체 자유투 성공이 50%가 되지 않아요. 그렇습니다. 사실 이게 정명욱 선수가 코트에 55.9초가 남았고 전자랜드는 차바위를 불러들이고 정병국을 투입했습니다. 정병국 선수 한 방이 있습니다. 그렇죠. 1구 실패. 자, 리드폭을 줄이지 못합니다. 급한데 말이죠. 네. 이민혁 성공. 석점차. 자, SK로서도 굉장히 중요한 시간대입니다. 자, 김선영. 69대 66, 40여 초로 떨어지고 있는 게임 클락. 김선영이 좋아요. 움직입니다. 주지 않고 득점 일적 상대 반칙. 김선영. 저런 스텝은 기가 막히네요. 네. 김선영의 장점, 즉 장점이 나왔습니다. 그렇습니다. 저게 이제 저기서 체인지업 또 해버렸단 말이에요. 박찬희 선수 저러면서 위로 스텝. 김선영의 개인기로 지금은 마지막에 지금 3점 하나 저런 거 하나 오늘 김선영 선수 오늘 경기를 이긴다면은 김선영 선수가 마지막 마무리를 해내요. 추가 자유투까지 72대 66, 6점 차, 37.3초가 남았습니다. 정병국 외곽에서 들어갑니다. 자, 골 밑에서 막히고 말아요. 흘러나간 볼은 SK의 볼로 선언이 됩니다. 그리고 작전 타임. 자, 김선영의 개인기를 다시 한번 감상을 해보시죠. 저게 또 운 따르게 들어가네요. 자, 시간을 템포를 죽이다가 본인이 이제 직접 저기서 들어갔고요. 체인지업 디렉션 아주 기가 막혔고 유럽 스택도 아주 좋았어요. 어떤 좀 농구 교본을 보는 듯한 느낌의. 그렇죠. 저게 이제 짜고 해도 저게 잘 안 됩니다. 저런 그렇죠. 지금 경기, 강삼재 선수가 이렇게 뜨는 거는 내가 가면 이렇게 하면 떠라 이렇게 짜고 해도 잘 안 되는 부분인데 아주 보기 좋은 농구 하나 나왔어요. 그대로 속이고 올라갔고 추가 자유투까지 얻어냈던 김선영. 이 석점 플레이가 지금은 거의 쐐기 득점이 됐어요. 그렇습니다. 김선영 선수 오늘 16점을 했는데 자기 점은 좀 가져가고 있는 편이에요. 어시스트 7개가 있고요. 자, 볼을 받았고요. 라인을 걸어놨어요. 자, 저런 게 이제
SK 입장에서 파울 작전이 나오겠지 이런 생각이었는데 그렇죠. 예. 아주 좋은 팀 디펜스가 하나 나왔네요. 지금 파울 없이 예. 그물과 발 붙였어요. 공격권을 넘겨줬습니다. 자, 뭐 이제 빠른 공격을 가야 되겠죠. 그렇죠. 정병욱 넘겨줬고요. 이번에 박찬희가 던집니다만 골 밑에서 어시스트가 됐네요. 자, 15초가 남았고요. 72대68. 지금은 강상재가 파울로 끊었습니다. 다음 파울부터는 자유투를 내주는 전자랜드고요. 자, 12.1초의 넉점 차. 자, 화이트에게 전달됐어요. 이번엔 정효군이 끊었습니다. 10.8초. 자, 그리고 오늘 SK는 자유투를 놓친 적이 없어요. 11개 쏴서 100% 다 들어갔어요. 네. 들어갑니다. 73대68. 참 그야말로 참 끈끈하고 팽팽하게 오늘 두 팀의 네 번째 맞대결이었는데 이게 모두 성공입니다. 오늘 100%네요. 네. 자유투가 100%. 74대68이고요. 자, 외곽에서 던져봅니다. 들어가요. 좋아요. 이렇게 되면 또 석점차인데 3.1초가 남았다는 전광판인데. 저건 이제 화이트 선수가 네. 두 개 다 못 넣었을 때 그렇죠. 시나리오가 가능하단 네. 말이죠. 자, 하지만 오늘 SK는 14개의 자유투가 모두 다 들어갔어요. 대단하죠. 그리고 다시 화이트의 자유투. 일부 성공입니다. 오늘 네. 자유투 100% 기록을 한번 세울 것 같은데요. 그러게요. SK가. 예. 다 들어가네요. 네. 76대71. 100%를 채우네요. 예. 정병국이 넘어오면서 멀리서 던져봤습니다만 이렇게 마무리가 됐습니다. 자, 양 팀의 4라운드 경기 76대71. 서울 SK가 올 시즌 전자랜드에게 처음으로 승리를 거둡니다.